ากันเฮ็ดลาบกินเนาะ แต่ว่าทางน้องดำเพิ่นน่ะบ่ได้อยู่มื้อนี้ บ่ได้มา นึกว่าสิเพิ่นสิอยู่ บ่เป็นหยังเนาะ เจ้า เอ๊ะ เจ้ากินเย็นละเด้อเจ้าเด้อ มื้อนี้ทางบ่าวศิลามันคือบ่เห็นมาบ่ มาแล้ว มาแหละ โดย คือบ่เห็นซะ เพิ่นขึ้นมากินข้าวคือเก่า เพิ่นให้กินข้าวแล้วก็ลงไป เอามาตอนไหนเนาะวะ กัด ทางน้องมาทางมาแล้วบ่ จิตได้เห็นไหม ซุมบ่าวจิต เออ มาก่อนบ่ โดย แล้วก็พอดีเพิ่นเข้ามา เพราะจังบ่เห็นจ้ะพี่น้องเนาะ พาลงไปเด้ มื้อนี้หันรถเพิ่นติดบ่ได้ ได้ยืมรถเจ๊ขึ้นมากินข้าว เออ รถจักรที่ว่ามื้อนั้นน่ะบ่ โดย ติดบ่ได้ โดย ย่านเพิ่นพาใส่รถแล้วพาลงไป โอ้ พี่น้องเนาะ เปิดภาพมามื้อนี้ก็อยู่หน้าเฮือนหน้าซานของทางน้องทองมีเพิ่นพี่น้องเนาะ พบพ้อกันมื้อนี้ก็ โอ้ย พี่น้องเอ้ย คือว่าช่วงบ่ายแล้วล่ะพี่น้องเนาะ มื้อกี้ทางบ่าวเผยก็พากันซอยซี้นเฮ็ดลาบพี่น้องเนาะ สู่กันกินเนาะ ทีมงานนะ นี่ผู้ลากินยาได้ละพี่น้องเนาะ เอา กราบทักทายสบายดี FC พี่น้องเบิดสู่คู่สู่คนเนาะ ยินดีต้อนรับเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้ว มื้อนี้พี่น้องเอ้ย พอดีว่ามื้อนี้นะทางบ่าวแสนเพิ่นได้ซื้อซี้นพี่น้องเนาะ มาลาบสู่ทีมงานกินเนาะ แล้วก็เจ้าของเฮือนเพิ่นแหน่พี่น้องเอ้ย ทางผู้ใหญ่เพิ่นเนาะ ก็ถือว่าขอบบุญขอบคุณทางผู้ใหญ่เพิ่นหลายๆเด้อเนาะ ทางแม่เพิ่นเนาะ อิ่มหนำสำราญเบิดแล้วพี่น้องเอ้ยเนาะ มื้อนี้ก็ถือว่ามามื้อนี้ก็สิพบพ้อแต่น้องทองมีแหละพี่น้องเอ้ย ว่าทางน้องดำเพิ่นบ่ได้มา ไปเวียกหรือว่าไปบุญนี่แหละพี่น้องเนาะ อยู่บ้านดงพุง ว่ามามื้อนี้ก็บ่พ้อเพิ่นพี่น้องเนาะ ก็ถือว่าเพิ่นก็พลาดไป บ่ได้กินลาบซี้นซุมแซวกันแบบนี้พี่น้องเนาะ ไปซะพี่น้องเอ้ย มาฮอดมาถึงแล้วก็เข้าไปเบิ่งไปชมนำกันเด้อพี่น้องเอ้ยเนาะ ไปพี่น้องเอ้ย โอ้ยเนาะ อิ่มคักอีหลีดอกบาดนี่ อิ่มแล้วโดด บ่จักความสิเว้าสิว่าพี่น้องเอ้ย แน่นบ่ มันแน่นเด้ เจ้าของบ่ ยังบ่ทันได้นั่นเด้ สบายดีเด้อ เบิดสู่คู่สู่คน สบายดี ทำงานแน่บ่บุญเผยเอ้ยบาด มื้อนี้น่ะบ่าวจิตลากหลังหมู่มื้อนี้เนาะ อันนี้เฮานี่ นี่ขายได้เด้อนี่นะ เก็บถุงยางไว้ แสดงว่าบ่าวจิตนี่กินแซ่บกว่าหมู่นะ เฮ้ย คักอีหลี เออ ถุงยางเฮามีบ่ แซ่บได้บ่ แซ่บเนาะ ผมใส่อยู่ ไว้ขายได้ เฮ็ดกินเองนะแซ่บเลย ถือว่ามื้อนี้เฮามาพากันเฮ็ดกินเองเลย ของข้อยเอง ของข้อย ก็เดียวของข้อยนะ ได้เบิ้ลสองแล้ว ผักกะพอดีคู่หนึ่งเนาะ เบิด ทุกอย่างเลยนะ เบิด ซื้อซี้นมื้อนี้นะ 3 โลพี่น้องเอ้ย 3 โลเลย 3 โล 3 โล ข้าว 2 โล เซ็ต จัดเต็มที่ ที่เลย ถ้วยทั้งถ้วยทั้งจานนี่ก็ย่างเป็นโล บ่วงนี่ก็โลนึง ขวดนี่ก็เก็บไว้ ไปขาย ครับเนาะ อ๋อ นี่แหละของแซ่บพี่น้องเอ้ยมื้อนี้ ทำให้เด็กของเฮาอีกเนาะ แซ่บคักแซ่บคัก คักแน่พี่น้อง กินคักแน่ดีบ่กินเนาะ ป๊อดโธ่ เอ้า คือแต่ยังเดี้ยงอยู่เลยแบบนี้ โอ้ย พอซื้อมากินด้วยอยู่ ฮะ จังหวะเด้อ เห็นแล้วเขียนหัวข้อ เห็นปะ หัวข้อ ข้อ เห็นเขียนหัวข้ออีกเชื่อ ไหลชนได้ ไหลชนได้ ไหลชนไผวะ มันเบรกแล้วก็จะบ่อยู่หั้นนะ เบรกบ่อยู่วะ รถไถ น่าจะชนก้นรถใหญ่รถหยังคันรถจักรบ่จัง อ่ะ บ่เรื่องรถพี่น้องเนาะ อิ่มเบิดเนาะ ซอยทุกตอนนะก่อนดีกว่า ยาย อ๋อ เฮ็ดผักมาสิแล้วมัน ผักยังอยู่เด้อหาเด้อ ผักมาสิล้างเลย โอ้ยเสร็จล้างว่ะ ผักเผ็ดแล้วมื้อนี้ ล้างเลย ไผล้างถ้วยนะ โอ้ บ่ได้ได้ เจ้าของกินบัดให้ทั้งเฮือนเพิ่นล้าง โอ้ นี่ถึกสากแล้ว มาเยี่ยมมายามเนาะ เป็นหยัง หมาน้อยเพิ่นก็อิ่มดูเด้อยู่น่ะพี่น้องเอ้ย นี่เครื่องเพิ่นน่ะพอดีมามื้อนี้เนาะ เอาพี่น้องเอ้ย นี่ซื้อมามื้อนี้เครื่องครัวเนาะ พริกเกลือแป้งนัว นี่ลาบยังอยู่เด้อ โดย มอบให้เจ้าเลยบัดนี้ ครับมื้อนี้นะ โอ้ยพี่น้องเอ้ย เกลือแป้งนัวไว้ ปั่นหน่อยหนึ่ง เกลือแป้งนัวไว้บ่ะ สบายดีเด้อเนาะ น้องทองมี สบายดี อยู่กับลูกคือเก่ามื้อนี้เนาะ โอ้ย อยู่กับลูกคือเก่า สองคน เอิ้นไปกินข้าวนำเมื่อกี้นี่ก็ยากลูกเพิ่นกะพี่น้องเอ้ย เพื่อนเพิ่นซอ เพิ่นอยากดื้อแน่ เพิ่นสิแล่นผ่าผ้าเข่าได้ เนาะ พี่น้องเอ้ย คือว่ามื้อนี้ก็พากันเฮ็ดลาบกินเนาะ แต่ว่าทางน้องดำเพิ่นน่ะบ่ได้อยู่มื้อนี้ บ่ได้มา นึกว่าสิเพิ่นสิอยู่ บ่เป็นหยังเนาะ เจ้า เอ๊ะ เจ้ากินเย็นละเด้อเจ้าเด้อ มื้อนี้ทางบ่าวสีดำคือบ่เห็นมาบ่ มาแล้ว มาแหละ โดย คือบ่เห็นซะ เพิ่นขึ้นมากินข้าวคือเก่า เพิ่นให้กินข้าวแล้วก็ลงไป เอามาตอนไหนเนาะวะ กัด ทางน้องมาทางมาแล้วบ่ จิตได้เห็นไหม ซุมบ่าวจิต เออ มาก่อนบ่ โดย แล้วก็เพิ่นนี่เพิ่นเข้ามา เพราะจังบ่เห็นจ้ะพี่น้องเนาะ ข้าวลงไปเด้ มื้อนี้หันรถเพิ่นติดบ่ได้ ได้ยืมรถเจ๊ขึ้นมากินข้าว เออ รถจักรที่ว่ามื้อนั้นน่ะบ่ โดย ติดบ่ได้ โดย ย่านเพิ่นพาใส่รถแล้วพาลงไป อ๋อ เขาจังบ่เห็นว่าเฮ็ดอยู่เฮ็ดกินน่ะคือบ่เห็นมันมานะ เพราะว่าเฮากินนี่ก็พาชุลมุนเฮ็ดกินข้าวพี่น้องเนาะ เพิ่นลงไปกับเพิ่นอ้ายก็มา รถนั้นคือน้องหวานเนี่ยป้าไว้แต่คืนนี้ คืนนี้เพิ่นมาเดิกแหละ อันรถบ่มีตาแล้วหาให้หมู่มาส่ง อ๋อ เพิ่นมาส่งเลย ติดบ่ได้เนาะ โดย มื้อนี้บัดคือว่าติดบ่ได้ คือว่ารถห้างเนาะ แซ่บหลายมื้อนี้พี่น้องเอ้ยเนาะ มาเฮ็ดกับข้าวกับน้ำกินอยู่พี่ ทีมงานล้างถ้วยนี่ก็เลยเนาะ ผู้เพิ่นพากันล้างถ้วยชุมแซวอยู่พี่น้องเอ้ย ดิ้นผู้เดียวเนาะ โอ้ ไปโรงเรียนมื้อนี้เนาะ คืนที่ 4 แล้วพี่น้องเอ้ย โน่ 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 แลงคืนที่ 5 นอนไปเรื่อย นั่นนี่เอาไว้ให้มัน ไอ้บ่กินนะ ไอ้เอาไปลิ้นดู บ่กินบ่ เพิ่นบ่กินบ่ กินนะ แก้ว นมเบิดสองกล่อง นมเบิดสองกล่องนะ โดย นมบ่แสนซื้อมา นี่ๆ เอาตัวนี้ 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 มีหุบมันนี่นะ ถือไว้เด้อ โดยโทรมัน โทรมัน แม่นบ่ เจาะเลย เอาเจาะ เจาะ เจาะเป็นบ่ เจาะ เจาะเป็นเพิ่นว่า กินหลาย ขี้มูกย้อยอยู่เนาะ บ่อยากให้เพิ่นกินหลาย เอาวะ ไอแท้ ควันบ่ กินบ่มันนั่นนะ เจาะ กินลาบกินหยังนะไอ เป็นนั่นเนาะ เอาเจาะเอาได้บ่ เจาะได้ เจาะได้ เฮ็ดได้เด้ เจ้าบ่กินนะ ทางน้องกินข้าวกับหยังซะมื้อนี้ กินแล้วบ่ กินข้าวแล้วยัง ยังบ่ โดย กินแล้วแหละนี่กะ ท่านอยาก ฮะ ท่านอยาก อันนี้ว่ายังบ่ทันกินก็กินแล้ว แต่กินแล้ว ให้กินแล้ว เอ้ย เอาเอ้ย แต่กาแฟนมก็ท่านอยากข้าว กินกาแฟแบบยังบ่ทันอยากข้าวเลย เออ ไม่ กินกาแฟบ่ผู้น้อยนั่นกะ ป้า โอ้ สินอนบ่หลับแหละ เจ้ากินกาแฟฮะ ฮะ แซ่บบ่ ฮะ แซ่บบ่ นั่น แซ่บว่าซั่น โอ้ อย่ากินหลายเลยกาแฟน้อยเลย หัวใจสั่นได้เด้อ อย่าไป อย่าไป เป็นกาแฟพี่น้องเนาะ กินนมหั่น แล้วก็กินน้ำนั่นหั่น มักอะไรเนี่ยเพิ่นเยอะ โธ่ บาดแฮงเอาเรื่อยบาดนี้ เอา มันแซ่บเนาะ ไปเบิ่งนมอยู่รอบ ไป นมเบิ่ง เบิ่ง เบิ่ง ป้า เบิ่งเพิ่นซื้อนมมาอยู่ในโลก ไปเบิ่ง ไปเบิ่ง ไป โทรเลยกินกาแฟนะ เห็นบ่ เออ เพิ่นไปบุญเด้ โดยนั่นแหละลูก คือทั้งอันน่ะ น้องเพิ่นก็บ่ได้มีโทรศัพท์บ่ บ่ เพิ่นบ่มี ทางน้องก็บ่มี โดย อ้าว เอ๊ะ เพิ่นนี่บ่แล้วกับกาแฟบัดนี้ ต่างคนก็ต่างบ่มี บัดผู้ผัวได้ซะ แกะไว้ก่อนลูก ผัวกับน้อง ครอบครัวน้องน่ะมีเครื่องหนึ่ง ครอบครัวน่ะมีเครื่องเดียว โดย ผู้หนึ่งเอาไปแล้วก็บ่มี แม่น เออ คือว่าเป็นหั่นเป็นนี่ก็ยังยากเด้เนาะ เพื่อถ้าผัวสิมา เทื่อผัวเอาไป แม่น หลักๆแล้วแม่นผัวน้องแหละเพิ่นเอาไป บางเทื่อหัวหน้าเพิ่นโทรสั่งเวียกสั่งงาน อ๋อ เอ้า อ๋อ โดย เบิ่งนี่เพิ่นสิให้นี่ เบิ่ง แม่เอาให้เพิ่นนี่ เบิ่งนี่ จะกินอีกบ่น่ะ นี่ เพิ่นอยาก นี่ แม่เอาให้เพิ่นนะ บ่าว บ่าวได้นี่ นี่ บ่ได้เด้ เจ้ากินกาแฟบ่ได้เด้ ถ้าเป็นโอวัลตินน่ะจั่งกิน เพิ่นสิให้ก็อยาก ทางหลังบ้านนี่ก็แปนเบิดแล้วบัดนี้พี่น้องเอ้ย น้องนี่ โอ้ จนจูดเลยทางน่ะ ควันกุ้มเลย โอ้ ทางนั้นก็จนฮอดว่าน้ำบาดาลเนาะ เสียมันตอนแลงวานนี่บ่นี่ ตอนเช้า ตอนเช้าเท่านี้ เออ ตอนเช้าเอาเลย เออ เท่านี้ก็ ไปหั่น เรียบร้อย นั่นเพิ่นให้เด้อ ทางเข้าก็ถมให้เรียบร้อยบ่น่ะ โดย นึกว่าแซมเพิ่นจะเอารถเข้ามาแล้วพี่น้องเนาะ ผัวน้องเพิ่นอยู่ คักอีหลี เช้านี้ เพิ่นลงสวยแน่ เพิ่นบ่มีรถเด้ สวยหัวหน้าสิขึ้นมารับก็ 10 โมงแล้ว ไผ ผัวน้องหั่นแหละ เอาเพิ่นซอยบ่ โดย เพิ่นเฮ็ดหน้าบ้านน้องเฮ็ดอยู่พุ้น ดีแล้วซอยกันเนาะ ได้บ่ เออ เอานั่นแหละแกะลูก เออ นั่นแหละ เพิ่นก็เป็นคนแบบว่าบ่ปากบ่ไหนบ่ คือได คนขี้อาย คนขี้อายบ่ โดย เออ ถ้าว่าถามเพิ่น เพิ่นก็เว้านำอยู่เนาะ โดย แต่ว่าเพิ่นมามักลบ มาเว้ามาลบนี่บ่ได้เนาะ โดย เพราะจั่งเห็นลาวแบบว่า มากินข้าวแล้วก็ไปนะเนาะ ลาวเอาไป คนแบบว่า เรื่องงานเรื่องการเนี่ยเพิ่นเข้าใจเฮ็ดเวียกดอกคนแบบนี้ แม่น ตั้งใจ คือมื้อนี้น้องว่าบ่ให้ลงไป ว่าสวยแล้วว่า ขาดเต็มมื้อซะว่า ข้าวเป็ด บ่ โดย หัวหน้าสิคล้องเลย เพิ่นว่า โทรหาหัวหน้าเพิ่น ให้คอกเป็ดอยู่ไสอยู่นี่บ่ นี่แหละ อ้ายเอิ้นน้องอยากย้ายเป็ดมาแล้ว ปะเป็ดหลายมื้อเลย อ๋อ แต่ยังบ่ได้ไปเอาอยู่เนาะ ยังนะอ้ายเอ้ย จักโตก็เป็ดน่ะ เป็ดน้องนะ เจ็ดโต เจ็ดโต โดยเป็ดแม่นั่นหกแม่ เป็ดผู้อีกตัวหนึ่งน่ะสองแม่นั่นยังฟักไข่ ยังฟักอยู่ โดย มีแต่เป็ดบ่ ไก่บ่ได้มีบ่ บ่มีไก่อ้าย มีแต่เป็ดเนาะ ไก่ มีแต่ไก่เพิ่นเลี้ยงให้เพิ่นไก่นะ มีแต่เป็ด เวลาเฮากับอยู่พุ้นน่ะ เฮ้ย ได้มัน เฮาปล่อยไปแล้วบ่ล่ะ คือว่า โดย เพิ่นเอาในหนองน้ำ เอาหนองบ่ โดย หนองซ่านบ่ แม่น แม่น โอ้ เฮาก็บ่ได้ค่อยเกลือปานใดเด้เนาะ เกลือแหละ เกลือบ่ โดย ค่ำมาแล้วก็เกลือ หัวอาหารบ่ เกลืออะไร ฮำบ่ ฮำเนาะ เกลือเช้า เกลือแลง เพิ่นจะประจำอยู่หนอง เป็ดบ่มีคอก เป็ด เจ้าอยากหลิ้นนะ เจ้าบ่กินนะ หามื้อใดว่างก็ไปฮุบมาเนาะ โดย เฮ็ดคอกเฮ็ดหยังให้เพิ่น แล้วก็ปัญหาแต่มาอยู่นี่มันก็บ่อยากมีหนองหั้นแหละเนาะ เพิ่นสิมาดินน้ำใช้อยู่น้ำก๊อกนี่แหละเนาะ พูดแล้ว มันก็ไปหนองเพิ่นแล้วเนาะ ทางนอกว่าอยากขัง บ่อยากปล่อยปานใด แม่น โอ้ ใส่อันตีนรถตีนหยัง ตีนรถดินนั่น ดินนั่นได้ ไปทั่วที่แต่ยันเสียเลย แม่น เข้าป่าออกป่าอ้อยไปแล้วแหละเนาะ โอ้ยล่ะเอ้ย อ่ะ ถ้าพี่น้องเนาะ ให้ทางน้องเพิ่นให้กินข้าวกินน้ำก่อนบาดนี้ เดี๋ยวไปเบิ่งเพิ่นล้างจานก่อนเด้อเนาะ โดย โดย ให้เพิ่นกินข้าวก่อน มีแต่ว่าเบิ่งไว้นะ ยันแมงวันเข้านี่นะ โดย กับมื้อนี้ท่านได้เอือบเกลือไว้โดด เกลือนัวไว้โดด แล้วปิ้ง โดย โดย โอ้ย เพื่อนผู้เดียว เพื่อนกับลูกคือเก่า ทางน้องมันก็ได้ โอ้ย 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 ไปย่างเบิ่งทางครัวก่อน คักคักคัก ห้องน้ำห้องในก็น้ำมาเข้าไว้เรียบร้อยบาดนี้ ใช้สะดวก ทางบ่าวแสนมันซื้อแปรงมาให้แน่มื้อนี้ เออ ครัวแล้ว เสร็จแล้วบ่ได้บ่ ล้างถ้วยล้างจานนะ โอ้ย เรียบร้อยเลยได้ ฮะ เรียบร้อยแล้ว เรียบร้อยแล้ว โอ้ ไวดีเนาะ ถ้วยแจ่วได้สายังอยู่นี่นะ เอาไว้อยู่เนี่ยเนาะ ไว้เพิ่นจ้ำเนาะ เอาเสียเก็บก่อนจ้ะ อันนี้เนาะ ครับพวกนี้ พวกผักพวกหญ้ามันนี่ บ่จิต บ่จิตเอ้ย บ่จิต เจ้าบ่ได้เว้าหยังหลาย แจ่ว แจ่ว ขนมนี่นะ สองแพ็คนี่นะ มาอยู่เจ้านะ น้องเพิ่นซื้อมาคู่กันอยู่ แซ่บ แซ่บ สองแพ็ค มีเผ็ดพร้อมเด้อสาวนะ มีพริกบ่ ได้อยู่ได้กินมื้อนี้ก็เป็นเงินผู้ใหญ่เพิ่น แม่หยังบ่แซน บอกสาวดำเพิ่นละบ่ บอกสาวอันน้องนี่เพิ่นละบ่ แม่เพชร แม่เพชร โดย อ่ะ ล้างไว้เรียบร้อยแล้วพี่น้องเนาะ ก็อยู่เมื่อวานนี่ โอ้ย เดี๋ยวจะลองเพื่อนสาวดำเนาะ มื้อนี้แม่เพิ่นจะลองได้ครับ ครับ อิ่มเลย อ่ะ อิ่มเลย ค่ำ ได้ครัวเป็ดเนาะ อ๋อ คักแล้วมื้อนี้ คักแล้ว คักแล้ววันนี้เนาะ ยังบ่จิต เจ้ายังหายัง ยังอีก บ่ได้ บ่ได้บ่ อันนี้ล้างอีกบ่ หาได้ล้างอีกบ่ พอแล้วบ่ พอแล้ว พอแล้ว ไม่ อันนี้ล้างก็ลองนั่นแหละ เป็ดปู เออ ฉีดลงมือแล้ว แล้วเป็ดบ่ กลัวไว้แล้ว บ่ให้แมงวันนั่นเข้า เก็บไว้ เอา มื้อนี้ก็ พื้นที่แถวนี้มันสะอาดเนาะ มันโล่ง แม่น โล่งแล้ว มันโล่งสะอาด แล้วก็เงียบอีก เย็นอีก บ่นั่ง ไปซะพี่น้องเนาะ สำหรับคลิปนี้ทั้งบ่าวเผยก็จะได้ขอตัวจบคลิปแล้วเนาะ ผิดพลาดประการใดกราบขอโทษขออภัยเด้อพี่น้องเด้อ โอ้ย มาเห็นม่วงเลย อยากชมม่วงเด้อบัดนี้ ขอบคุณ ขอบคุณหลายๆ เด้อที่เข้ามาติดตามเป็นกำลังใจทั้งบ่าวเผยแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาบ่าวเผยไป ผิดพลาดประการใดกราบขอโทษขออภัยเด้อพี่น้องเด้อ บ่นัวหัวบ่ม่วนเนาะ สำหรับคลิปนี้สบายดีเบิดสุขุสุคน ทั้งโฮมบกกันเด้อ สบายดี สบายดี อ่า